God is still working in our lives. He is the greater God in this world. There is no other God except him. ఈ లోకంలో ఆయన తప్ప వేరొక దేవుడు ఎవ్వరు లేరు. ఆయన ఎంతో గొప్ప దేవుడు. He made the sun, earth, Mars, Jupiter, moon, stars, everything in one week. ఆయన సూర్యుని చంద్రుని నక్షత్రాలను గ్రహాలన్నిటిని కూడా ఒక్క దినములో చేసిన దేవుడు. He is the creator of human. ఆయన మనుషులను కూడా సృజించిన సృష్టికర్త అయి ఉంటున్నాడు. He is the potter and we are the clay. ఆయన కుమ్మరి అయి ఉంటున్నారు, మనము మట్టి అయి ఉంటున్నాం. So we have to clap our hands and sing to that glorious God. కనుక ఆ మహిమగల దేవునికి మనము చప్పట్లు కొడుతూ మనము పాడబద్దులమై ఉంటున్నాం. The Lord will surely deliver each of your lives and he will work miraculously each of the lives today. ఈ రాత్రి దేవుడు మీ జీవితంలో అద్భుతకరమైనటువంటి కార్యములను చేసి మీ జీవితంలో అద్భుతాలను చేయబోతుంటున్నాడు. He is still working on me. To make me what I ought to be. It took him just a week to make the moon and stars, the sun and the earth and Jupiter and Mars. How loving and patient he must be. He's still working on me. He's still working on me. To make me what I ought to be. It took them just a week to make the moon and stars, the sun and the earth and Jupiter and Mars. How loving and patient he must be. He's still working on me. There really ought to be a sign upon my heart. Don't judge a man, there's an unfinished part. But I'll be perfect according to his plan, fashioned by the master's loving hand. How loving and patient he must be. He's still working on you. Of his word, reflections that I see, makes me wonder why he never gave up on me. He loves me as I am, and helps me when I pray. Remember he's the potter and the clay. Remember he's the potter and the clay. How loving and patient he must be. He's still working on me. How loving and patient he must be. He's still working on us. He's still working on me. To make me what I ought to be. It took him just a week to make the moon and stars, the sun and the earth and Jupiter and Mars. How loving and patient he must be. He's still working on me. He's still working on me. To make me what I ought to be. It took him just a week to make the moon and stars, the sun and the earth and Jupiter and Mars. How loving and patient he must be. He's still working on me. He's still working on me. Today, Irozu, my message based upon Ephesians chapter 1, verse 19 and 20. And what is the exceeding greatness of his power towards us who believe according to the working of his mighty power, which he worked in Christ when he raised him from the dead and seated him at his right hand in the heavenly places.
ఆయన ఆ బలాతిశయం చేత క్రీస్తును మృతుల్లో నుండి లేపి సమస్తమైన ఆధిపత్యము కంటేను, అధికారం కంటేను, శక్తి కంటేను, ప్రభుత్వం కంటేను ఈ యుగమునందు మాత్రమే గాక రాబోయే యుగమందును పేరు పొందిన ప్రతినామం కంటే ఎంతో హెచ్చుగా పరలోకమునందు ఆయన తన కుడిపార్శ్వమందు కూర్చుండబెట్టుకుని ఉన్నాడు. Paul wants the believers in Ephesia to understand the greatness of God's power. దేవుడు ఈ ఎఫెసీలో ఉన్నటువంటి విశ్వాసులు దేవుని యొక్క శక్తిలోని గొప్పతనాన్ని వారు గుర్తించాలి అని ఆయన కోరుకుంటున్నాడు. What God has shown in his only begotten son Jesus Christ. దేవుడు తన కుమారుడైన యేసుక్రీస్తు ద్వారా ఏదైతే చూపించాడో దాన్ని గుర్తించాలని ఆశపడుతున్నాడు. Just before Jesus gave up his spirit. యేసు ప్రభు తన ఆత్మను అప్పగించడానికి ముందు he didn't want to hand over his soul to anybody else. ఆయన తన ఆత్మను వేరే ఎవ్వరికి కూడా అప్పగించడానికి ఇష్టపడలేదు ఆయన. But he just cried and said, "Father." ఆయన కేక వేసి చెప్పాడు, తండ్రి, ఐ కమిట్ మై స్పిరిట్ అంటు యు, నా ఆత్మను నీ చేతికి అప్పగించుచున్నాను అన్నాడు. దుర్లించారు. ద ఫారిసీస్ డిస్పైస్ ద లివింగ్ స్టోన్. ఈ యొక్క పరిసయ్యులు సద్దుకయ్యులు సజీవమైన రాయి అయిన యేసు ప్రభువును తృణీకరించారు. బట్ దట్ స్టోన్ కానీ ఆ రాయి బికమ్ ద కార్నర్ స్టోన్ ఆఫ్ ద చర్చ్. ఆ రాయే సంఘానికి మూలరాయి అయ్యాడు. మార్క్ చాప్టర్ 16:16 టు లాస్ట్ మార్కు సువార్త 16:16 నుండి చివరి వచనం. లూకా చాప్టర్ 24:47 లూకా 24:47 ద ఫర్గివ్నెస్ అండ్ రిపెంటెన్స్ ఆఫ్ జీసస్ క్రైస్ట్ హస్ టు బి ప్రీచ్డ్ ఆల్ ఓవర్ ద వరల్డ్. యేసు ప్రభు యొక్క ఈ యొక్క పాప క్షమాపణకు సంబంధించినటువంటి సువార్త సర్వలోకంలో ప్రకటించబడాలి. ఎవ్రీ బిలీవర్ హస్ ఎ బౌండెన్ డ్యూటీ టు ప్రీచ్ ద గాస్పెల్. సంఘానికి సంబంధించినటువంటి ప్రతి సభ్యుడు కూడా సువార్త ప్రకటించేటువంటి దానికి బద్ధుడై ఉంటున్నాడు. జస్ట్ ప్రీచ్ ద గాస్పెల్. వెళ్ళి సువార్త ప్రకటించండి. దట్స్ ఎనఫ్. అది చాలు. దర్ వాస్ ఎ యంగ్ మ్యాన్ కాల్డ్ పాట్రిక్. పాట్రిన్ అని ఒక యవనస్తుడు నిన్నాడు. హిస్ ఏజ్ వాస్ 7 ఇయర్స్ ఓల్డ్. అతని వయసు 7 సంవత్సరాలే. అండ్ హి వాస్ ప్లేయింగ్ ద స్కూల్. అతను స్కూల్లో ఆడుకుంటూ ఉన్నాడు. అండ్ ద సండే క్లాస్ టీచర్ వాస్ టెల్లింగ్ టు హిమ్. సండే క్లాస్ టీచర్ ఆయనతో చెప్తున్నాడు, పాట్రిక్, యు మస్ట్ ప్రీచ్ ద గాస్పెల్. నీవు సువార్త ప్రకటించాలి. అండ్ ద పాట్రిక్ వాస్ సో మచ్ అఫ్రేడ్. ఈ పాట్రిక్ ఎంతో భయపడ్డాడు. హౌ కెన్ ఐ ప్రీచ్ ద గాస్పెల్ టు ద బిగ్ బిగ్ ఫెలోస్. నేను పెద్ద పెద్ద వారికి ఈ సువార్తను ఎలాగో ప్రకటించగలను. ఐ నౌ ఓన్లీ స్టడింగ్ ఆల్ఫాబెట్ అండ్ ఆల్ గ్రామర్. ఇంకా నేను ఇప్పుడు అక్షరాలు గ్రామర్ నేర్చుకుంటున్నానే. బట్ ద టీచర్ సెడ్, కానీ టీచర్ అంది, డోంట్ వరీ, భయపడవద్దు, ద లార్డ్ విల్ మేక్ ఎ వే, ప్రభు మార్గం సరళం చేస్తాడు. దెన్ పాట్రిక్ వాస్ ఆస్కింగ్ ద టీచర్, సండే క్లాస్ టీచర్, ఆ పాట్రిక్ సండే స్కూల్ టీచర్ ని అడుగుతోంది, హౌ టు ప్రీచ్, ఏ విధంగా ప్రకటించాలని అడిగాడు. ద టీచర్ సెడ్, ఆ టీచర్ చెప్పారు, జస్ట్ సే, కేవలం ఈ విధంగా చెప్పు, ఇస్ ద సన్ ఆఫ్ గాడ్, యేసు ప్రభువు దేవుని కుమారుడు, కేమ్ డౌన్, ఈ లోకానికి వచ్చాడు, మిరకల్స్, అద్భుత కార్యాలు చేశాడు, ఫర్గివెన్ ద సిన్స్ ఆఫ్ ద సిన్నర్స్, పాపల యొక్క పాపాలను ఆయన క్షమించాడు, డైడ్ ఆన్ ద క్రాస్, శిలువ మీద మరణించాడు, షెడ్ బ్లడ్, రక్తాన్ని కార్చాడు, రిసన్ ఫ్రమ్ డెత్, మరణం నుండి తిరిగి లేచాడు. దిస్ ఇనఫ్. ఇది చాలు. హి ఇస్ గోయింగ్ టు కమ్ సూన్. ఆయన త్వరగా రాబోతున్నాడు. సో యు ద సిన్నర్స్ యాక్సెప్ట్ జీసస్. ఎవరైతే పాపులు యేసు ప్రభువును నమ్ముకుంటారో. సో పాట్రిక్ మెమరైజ్. ఈ మాటలన్నీ కూడా ఆ పాట్రిక్ గుర్తుంచుకున్నాడు. అండ్ సో హ్యాపెన్ వన్ డే, ఒక రోజు ఈ విధంగా జరిగింది. దేర్ వాస్ ఎ బిగ్ కమోషన్ నియర్ బై విలేజ్. ఆ యొక్క గ్రామం మధ్య ఏదో ఒక పెద్ద గుంపులు గుంపులు కూడి ఏదో జరుగుతూ ఉంది. హిస్ ఫాదర్ యూస్డ్ టు వర్క్ దేర్. తన తండ్రి అక్కడ పని చేసేవాడు. అండ్ హి హియర్డ్, ఆయన విన్నాడు, ఫాదర్ వాస్ డెడ్. మా నా వాళ్ళ నాన్న చనిపోయాడు అన్న వార్త తనకి తెలిసింది. బై రోడ్ యాక్సిడెంట్, ఒక ప్రమాదము జరిగి చనిపోయాడని. హిస్ డెడ్ బాడీ వాస్ లేడ్ ఆన్ ఎ కఫిన్ బాక్స్. అతని మృతదేహాన్ని అక్కడ పెట్టెలో ఉంచారు. దేర్ వాస్ ఎ హ్యూజ్ క్రౌడ్. అక్కడ ఎంతో గొప్ప జనసమూహం. 3000 పీపుల్. సుమారు 3000 మంది అక్కడ ఉన్నారు. సో హి వెంట్. ఇతను అక్కడికి వెళ్ళాడు. ఎ స్మాల్ బాయ్ వెంట్. ఆ చిన్న అబ్బాయి అక్కడికి వెళ్ళాడు. అండ్ స్క్రీమ్డ్. అక్కడ కేక వేశాడు. ఎవరీబడీ గో అవే, గో అవే, గో అవే. అందర్ని దూరం వెళ్ళమని అతను కేకలు వేశాడు. ఓపెన్ ది లిడ్ ఆఫ్ ద కఫిన్ బాక్స్. ఆ యొక్క శవపేటిక యొక్క తలుపును తీయమన్నాడు. అండ్ హి హోల్డ్ ద లెగ్స్ ఆఫ్ అ ఫాదర్. తండ్రి యొక్క కాళ్ళను పట్టుకొని. అండ్ వాస్ టెల్లింగ్ లైక్ దిస్. ఈ విధంగా చెప్తున్నాడు. ఫాదర్, తండ్రి, యు డైడ్ వితౌట్ మై పర్మిషన్. యు హావ్ నాట్ టెల్ మీ ఫేర్వెల్. నానా, నువ్వు నాకు వెళ్ళొస్తానని చెప్పకుండా నువ్వు చచ్చిపోయావు. యు ఆర్ సో బ్యాడ్. నువ్వు చాలా చెడ్డవాణివి. ఇవ్వలేదు. వితౌట్ కిస్సింగ్ మీ యు డైడ్. నాకు ముద్దు పెట్టకుండా నువ్వు చనిపోయావు. హౌ కమ్ మై జీసస్ క్రైస్ట్ అలో టు సీ సచ్ పాథెటిక్ థింగ్స్ టు హ్యాపెన్. ఇటువంటి విచారమైన సంగతి జరగడానికి నా యేసు ప్రభువు ఎలా అనుమతిస్తాడు. ఫాదర్, నానా, రైజ్ అప్.
లెమ్ము రైజ్ అప్ లెమ్ము బికాజ్ జీసస్ రిసన్ ఫ్రమ్ డెత్ ఎందుకంటే యేసు మరణం నుండి తిరిగి లేచాడు కాబట్టి రైజ్ అండ్ సిట్ నువ్వు లేచి కూర్చో కిస్ మీ నన్ను ముద్దు పెట్టుకో ఇఫ్ ఐ గివ్ పర్మిషన్ ఓన్లీ యు కెన్ అగైన్ డై నేను మరీ నీకు అనుమతిస్తేనే నువ్వు మరణించాలి అండ్ గాడ్ ఆనర్స్ ద లిటిల్ ఫెయిత్ ఆఫ్ ద లిటిల్ బాయ్ దేవుడు ఆ చిన్న పిల్లవాణిలో ఉన్న ఆ చిన్న విశ్వాసాన్ని గణపరిచాడు అండ్ ద ఫాదర్ స్టూడ్ అప్ తండ్రి లేచి కూర్చున్నాడు హగ్ ద చైల్డ్ ఈ చిన్న బిడ్డను హత్తుకున్నాడు వాట్ హ్యాపెన్ ఏం జరిగింది 3000 పీపుల్ 3000 మంది స్పెల్ సైలెన్స్ అందరూ నిశ్శబ్దంగా ఉన్నారు అండ్ దే హియర్ ద లిటిల్ బాయ్ మెసేజ్ ఈ చిన్న పిల్లవాని సందేశాన్ని వారు విన్నప్పుడు ద హోల్ విలేజ్ యాక్సెప్ట్ జీసస్ ఆ గ్రామం అంతా యేసు ప్రభువును నమ్ముతుంది హల్లెలూయా హల్లెలూయా ప్రైజ్ ద లార్డ్ దేవునికి స్తోత్రం సో ఎనీబడీ కెన్ ప్రీచ్ ద గాస్పెల్ కనుక ఎవరైనా సరే సువార్త ప్రకటించగలరు బిఫోర్ యు ప్రీచ్ ద గాస్పెల్ మీరు సువార్త ప్రకటించడానికి ముందు యు నీడ్ ఎ స్వీట్ ఫెలోషిప్ విత్ ఈచ్ అదర్ మీరు ఒకరితో ఒకరు మంచి సహవాసాన్ని కలిగి ఉండాలి యు మస్ట్ హావ్ పీస్ ఇన్ యువర్ ఫ్యామిలీ మీ కుటుంబంలో మీకు సమాధానం కలిగి ఉండాలి యు మస్ట్ లవ్ ఆల్ ద చిల్డ్రన్ ఆఫ్ గాడ్ దేవుని బిడ్డలందరిని మీరు ప్రేమించే వారిగా ఉండాలి దేర్ షుడ్ బి నో ఇన్ ఫైటింగ్ అమిస్ట్ మీ మధ్యలో ఏ పోట్లాటలు ఉండకూడదు వి షుడ్ నాట్ చీట్ గాడ్ మనము దేవుణ్ణి మోసగించకూడదు వన్స్ యు ప్రామిస్ గివ్ టు గాడ్ ఒకసారి మీరు దేవునికి వాగ్దానం చేసినట్టయితే దేవునికి ఇవ్వవలసింది ఇన్ యువర్ వౌ నీ యొక్క వాగ్దానం ఎడల మీరు యథార్థంగా ఉండండి ఈవెన్ ఇట్స్ గోయింగ్ టు బి లాస్ అది నీకు నష్టం కలుగుతున్నా డోంట్ వరీ చింతించవద్దు వాట్ ఎనీథింగ్ యు వాంట్ టు గాడ్ దేవునికి ఏం వాగ్దానం చేశారు ఫుల్ఫిల్ దట్ ఆ వాగ్దానాన్ని నెరవేర్చండి వాట్ ఎవర్ ద మనీ యు రిసీవ్ మీకు ఏదైతే డబ్బు వస్తుందో పుట్ ఎ టైత్ టు గాడ్ అందులో దశమ భాగాన్ని దేవునికి టైత్ టు గాడ్ దేవునికి దశమ భాగాన్ని ఇవ్వండి యు రిసీవ్ 1.5 crore మీకు 1.5 కోటి రూపాయలు వస్తే 15 lakhs for God అందులో దేవునికి 50 లక్షలు ఇవ్వండి do the gospel work సువార్త పనిని ముందుకు సాగించండి and then you receive another 5 crores అప్పుడు మీకు ఇంకొక 5 కోట్ల రూపాయలు వస్తాయి that's a simple method ఇది చాలా సాధారణమైన పద్ధతి okay సరేనా I came to this level only through that నేను ఈ విధంగా చేయుట ద్వారానే ఈ స్థాయికి రాగలిగాను and second thing రెండవది after they united మీరందరూ ఐక్యముగా ఉన్న తర్వాత వారు కలిసి ప్రార్థన చేశారు కార్పొరేట్ ప్రేయర్స్ వారంతా కలిసి గుంపులుగా ప్రార్థించారు కార్పొరేట్ ప్రేయర్స్ వారందరూ ప్రార్థన చేశారు ఏక మనసుతో అది చాలా ప్రాముఖ్యమైనది దిస్ ఇస్ ద టైం ఇదే సమయం వి హావ్ టు ప్రే ఫర్ ద నేషన్స్ మన దేశం కొరకు మనం ప్రార్థించాలి యు నో వాట్స్ హ్యాపెన్ ఇన్ నేపాల్ మరి నేపాల్ లో ఏం జరిగిందో మీకు తెలుసు వాట్స్ హ్యాపెన్ ఇన్ ఉత్తరప్రదేశ్ ఉత్తరప్రదేశ్ లో ఏం జరిగిందో మీకు తెలుసు ఐ ప్రొఫెసైజ్ అబౌట్ దిస్ நிறைய பூமியினுடைய நிலநடுக்கம் பயங்கரமாக The frantic search for survivors goes on round the clock following Nepal's biggest earthquake in 80 years. On Everest, climbers were sent running for their lives from base camp as the quake shook them from their tents and triggered avalanches. At this time of year, many climbers are on the mountain. Experts say the earthquake was geologically very shallow, meaning greater damage. నేపాల్ దేశంలోని కాఠ్మండు పట్టణంలో 17వ శతాబ్దంలో కట్టబడిన ప్రముఖ దరహారా అనేటువంటి గోపురం భూకంపం వలన కూలిపోయింది ద హిస్టారికల్ టవర్ ఇట్స్ కాల్డ్ ద దరహారా టవర్స్ వెరీ సిమిలర్ టు ఢిల్లీస్ కుతుబ్ మినార్ ఇన్ కాఠ్మండు అ వెరీ పాపులర్ డెస్టినేషన్ నౌ దాట్స్ కొలాప్స్డ్ ఇస్ వాట్ వి ఆర్ గివెన్ టు అండర్స్టాండ్ దాట్స్ ద లేటెస్ట్ you know that we're getting from Kathmandu where Nepal's historical Darahara tower that was constructed way back in 1832 historical significance today totally destroyed in the earthquake we had those pictures or not that we brought in of the building or whatever remains of it of this historical tower a short while ago that tower has collapsed this is the time we the Christians have to gather together and pray for the nations mari ee samayam క్రైస్తవులందరూ కూడా ఒక చోట కూడి ఏక మనస్సుతో మన దేశం గురించి ప్రార్థించవలసిన అవసరం ఉంది వి మస్ట్ ప్రే ఫర్ అవర్ ఎనిమీస్ మన శత్రువుల కొరకు ప్రార్థన చేయాలి వి మస్ట్ ప్రే ఫర్ ఏథిస్ట్ ఏథిస్ట్ గురించి నాస్తికుల గురించి ప్రార్థన చేయాలి ఆన్ దోస్ డేస్ ఆ దినాల్లో డిసైపుల్స్ యూజ్డ్ టు హావ్ ఎ కార్పొరేట్ ప్రేయర్స్ ఇన్సైడ్ ద క్యాటకూంబ్స్ ఈ యొక్క శిష్యులు ఎక్కడ లోపల గుహలలో వీరు ఈ విధంగా కూడుకొని ప్రార్థనలు చేసేవారు క్యాటకూంబ్ మీన్స్
మరి అవేమిటంటే గుహలు, ద టూమ్స్ ఆఫ్ డెడ్ బాడీ, మరి ఈ చనిపోయినటువంటి వారి మృతదేహాలను ఉంచేటువంటి ఆ సమాధులవి. ద లెంగ్త్ ఆఫ్ క్యాటకూమ్స్ అబౌట్ 500 kilometers, అది సుమారు 500 kilometers పొడవుగా అవి ఉండేటువంటివి. డిసైపుల్స్ వర్ ప్రేయింగ్ టుగెదర్, ఈ పరిశుద్ధులందరూ అందులోనికి వెళ్లి ప్రార్థన చేసేవారు. మస్ట్ ప్రే ఫర్ అవర్ బ్రదర్స్ అండ్ సిస్టర్స్, సహోదర సహోదరీల గురించి వారు ప్రార్థన చేసేవారు. మస్ట్ ప్రే ఫర్ ప్రెసిడెంట్ ప్రైమ్ మినిస్టర్ ఎవ్రీబడీ, అందరి కొరకు వారు అధిపతుల కొరకు అధికారుల కొరకు ప్రార్థన చేసేవారు. When we pray, మనము అలాగూ ప్రార్థన చేసే లార్డ్ విల్ బి ఆన్ అవర్ సైడ్, ప్రభు మన పక్షముగా ఉంటాడు. అండ్ హి విల్ డు సంథింగ్ గ్రేట్, ఆయన ఏదో గొప్ప కార్యాలు చేస్తాడు. దట్ యు కెనాట్ ఈవెన్ ఇమాజిన్, మనము దాన్ని ఊహించలేనంతటి కార్యాలు చేస్తాడు. యు కెన్ ప్రే ఈవెన్ ఫర్ అన్నోన్ పీపుల్, మనము తెలియని వారి కొరకు కూడా ప్రార్థన చేసినప్పుడు. వన్ డే ఐ వాస్ ప్రేయింగ్, ఒక రోజు నేను ప్రార్థన చేస్తూ ఉన్నాను, టు ఎ బ్రిటిష్ లేడీ, ఒక బ్రిటిష్ స్త్రీ, వాస్ అబౌట్ టు బి షాట్ డెడ్ బై ఎ టెర్రరిస్ట్, ఆమె ఒక కమ్యూనిస్ట్ ద్వారా కాల్చివేయబడిపోయేటువంటి సమయం అది. ఎ బ్లాక్ మ్యాన్ వాంట్ టు షూట్ హర్ ఇన్ ద బ్యాంక్, ఒక నల్ల జాతీయుడు ఆమెను కాల్చి చంపాలి అని అనుకుంటున్నాడు. ఐ నెవర్ న్యూ హర్, నాకు ఆమె ఎవరో తెలియదు. ద లార్డ్ ఆస్క్డ్ మీ టు ప్రే ఫర్ ఆల్ ద యంగ్ గర్ల్స్, ప్రభు యవ్వన అమ్మాయిలందరి గురించి ప్రార్థన చేయమని నాకు చెప్పాడు. ఇన్ డిఫరెంట్ డిఫరెంట్ గవర్నమెంట్ డిపార్ట్మెంట్స్, వేరే వేరే ప్రభుత్వ శాఖల్లో పనిచేస్తున్నటువంటి వారి గురించి ప్రార్థించమన్నాడు. వైల్ ఐ వాస్ ప్రేయింగ్, నేను ప్రార్థన చేస్తున్న సమయంలో సంథింగ్ హ్యాపెండ్, ఏదో జరిగింది. అండ్ ద నెక్స్ట్ మార్నింగ్, మరుసటి రోజు ఉదయం, ద బ్రిటిష్ లేడీ, ఆ యొక్క బ్రిటిష్ స్త్రీ కాల్డ్ మై క్లినికల్ ల్యాబ్, నా యొక్క క్లినికల్ ల్యాబ్ కు ఫోన్ చేసింది. సార్, ఆమె అంటుంది, సార్, అయ్యా, మై నేమ్ ఇస్ లిడియా, నా పేరు లిడియా, మై మామ్ నేమ్ ఇస్ లిన్సీ, మా అమ్మ పేరు లిన్సీ, మై ఫాదర్ నేమ్ ఇస్ బ్లాక్ క్రో, మా నాన్నగారి పేరు బ్లాక్ క్రో. యాస్ ఐ వాస్ వర్కింగ్ ద బ్యాంక్, నేను బ్యాంక్ లో పని చేస్తూ ఉన్నప్పుడు, టాల్ బ్లాక్ మ్యాన్ కేమ్, ఒక పొడవుగా ఉన్న నల్ల జాతీయుడు వచ్చాడు. అండ్ వాంటెడ్ టు గెట్ ఆల్ ద మనీ ఇన్ ద లాకర్, అక్కడ లాకర్ లో ఉన్నటువంటి అక్కడ ఉన్నటువంటి డబ్బు బ్యాంక్ లో అంతా కూడా కావాలని అన్నాడు. ఐ వాస్ హోల్డింగ్ ద కీ, నేను ఆ తాళపు చెవులు పట్టుకొని ఉన్నాను. Then I was so much frightened. నేను ఎంతో భయపడ్డాను. He was pointing his gun at me. ఆయన తన తుపాకి నా వైపు గురి పెట్టాడు. And then suddenly, అకస్మాత్తుగా, light came from above. పై నుండి ఒక వెలుగు వచ్చింది. And I saw your Jesus. నేను మీ యేసును చూచాను. I was not a believer. నేను విశ్వాసిని కాదు. Even though my grandma was a believer. మా అవ్వగారు ఆమె విశ్వాసి. I never used to go to church. నేను ఎన్నడూ చర్చికి వెళ్ళేదాన్ని కాదు. But I saw this great light. నేను ఈ గొప్ప వెలుగు చూచినప్పుడు, in that light I saw the judge of the world, Jesus. ఆ యొక్క వెలుగులో ఈ లోకానికి తీర్పు తీర్చు న్యాయాధిపతి అయిన యేసును నేను చూచాను. And he just make the gun to slip down. ఆయన ఆ యొక్క తుపాకి కింద పడిపోయేట్టుగా చేశాడు. And he's laying on the floor. ఈ వ్యక్తి కింద పడిపోయాడు. He was not able to raise up for 2 hours. అతను 2 గంటల సేపు పైకి లేవలేకపోయాడు. Then I escaped. అప్పుడు నేను అక్కడ నుండి తప్పించుకున్నాను. And the police came and captured him. పోలీస్ వారు వచ్చి అతన్ని పట్టుకున్నారు. But I asked Jesus. నేను యేసును అడిగాను. Why you came to save this non-believer? ఈ యొక్క అవిశ్వాసిని రక్షించడానికి నువ్వు ఎందుకు వచ్చావని అడిగాను. Jesus said. యేసు అన్నాడు. Someone is praying for you in India. భారతదేశంలో నీ కొరకు ఎవరో ప్రార్థన చేస్తున్నారని చెప్పాడు. She was asking Jesus. ఆమె యేసును అడుగుతుండగా, Who is that guy? ఎవరు ఆ వ్యక్తి అని అన్నప్పుడు, Jesus gave your number and name, everything. యేసు ప్రభువు నీ పేరు, నీ ఫోన్ నంబర్, నిన్ను గురించిన వివరాలు ఇచ్చాడు అని చెప్పింది. So never think that your prayer will be scattered without any use. కనుక మీరు చేసేటువంటి ప్రార్థనలు ఎన్నడూ కూడా నిష్ప్రయోజనం అయిపోతాయని మీరు అనుకునవద్దు. ఇఫ్ యూ ప్రే ఫర్ ద జడ్జ్, సంథింగ్ గ్రేట్ విల్ హ్యాపన్. ఇఫ్ యూ ప్రే ఫర్ ఆంధ్ర చీఫ్ మినిస్టర్, ద లార్డ్ విల్ మేక్ హిమ్ సో గ్రేట్, సపోర్టింగ్ క్రిస్టియన్ చర్చ్ అండ్ ఆల్. వెనెవర్ యూ ప్రే ఫర్ పోలీస్ ఆఫీషియల్స్ అండ్ టీచర్స్ అండ్ లెక్చరర్స్ అండ్ ప్రొఫెసర్స్, వాట్ ఎనీథింగ్ యూ ప్రే, ఇట్ విల్ బి ఆన్సర్డ్ బై ద లార్డ్. మరి మీరు చర్చ్ కొరకు చేసే ప్రార్థన, ఆంధ్రప్రదేశ్ యొక్క ముఖ్యమంత్రి కొరకు చేసే ప్రార్థన, ఆయన క్రైస్తవులకు ఆయన మేలు చేసేటువంటి వాడిగా ఉంటారు. పోలీస్ అధికారుల కొరకు, లెక్చరర్స్ కొరకు, ప్రొఫెసర్స్ కొరకు, ఎవరి కొరకైనా మీరు చేసేటువంటి ప్రార్థన, అది విని ప్రభువు వారి ఎడల గొప్ప కార్యాలు చేస్తాడు. ది ఏంజెల్ ఆఫ్ ద లార్డ్ విల్ టేక్ యువర్ ప్రేయర్. దేవుని యొక్క దూత ఈ యొక్క ప్రార్థనను, మీరు చేసే ప్రార్థనను తీసుకుని వెళ్తాడు హెవెన్, పరలోకానికి. ద హెవెన్ విల్ సపోర్ట్ యు. ఆ పరలోకము మీకు సహకారాన్ని అందిస్తుంది. ప్రేయర్ ఇస్ వెరీ ఇంపార్టెంట్. కనుక ఈ ప్రార్థన అన్నది చాలా ప్రాముఖ్యమైనది. అండ్ దెన్ గివింగ్ టు గాడ్, మనము దేవునికి ఇచ్చుట. దట్ యు మైట్ హావ్ హియర్ లాట్ ఆఫ్ మెసేజెస్. మీరు దీని గురించి ఎన్నో సందేశాలు విని ఉంటారు. వన్ డే ఐ వాస్ ప్రేయింగ్, ఒక రోజు నేను ప్రార్థన చేస్తున్నాను, ద లార్డ్, ప్రభువా, అబౌట్ దోస్ హూ ఆర్ స్ట్రికెన్ విత్ పావర్టీ, ఎవరైతే దారిద్రములో ఉంటున్నారో అటువంటి వారి గురించి ప్రార్థన చేస్తున్నాను. ఐ వాస్ ప్రేయింగ్ ఫర్ ద డ్రంకర్స్,
త్రాగుబోతు వారి గురించి ప్రార్థిస్తూ ఉన్నాను. And on one meeting, ఒక మీటింగ్ లో two young ladies came. ఇద్దరు యవ్వన అమ్మాయిలు వచ్చారు. Their name is Vahini and Salini. వారి పేరు వాల్కెనీ అండ్ షాలిని. Very young girls. చాలా చిన్న అమ్మాయిలు వారు. When they came to my stage, వారు వేదిక మీదకి వచ్చినప్పుడు their feet were bleeding. వారి యొక్క పాదాలకు రక్తము కారుతుంది. They have no chappals. ఎందుకంటే చెప్పులు కూడా వేసుకోలేని దారిద్రంలో ఉన్నారు. They wore torn tear dress. చినిగిపోయినటువంటి దుస్తులు వేసుకున్నారు. They came along with mom. వారి తల్లితో పాటి వచ్చారు. On seeing them, I can see that they are stricken with poverty. నేను వారిని చూచిన వెంటనే వీరు ఎంత పేదరికంలో ఉన్నారు అని గుర్తించగలిగాను. And they were telling. వారు అంటున్నారు. Sir, my mom have no job. అయ్యా, మా అమ్మకు ఏ పని లేదు. మై డాడ్ వాస్ ఎ డ్రంకర్. మా నాన్నగారు త్రాగుబోతువాడు. అండ్ హి వాస్ డెడ్. అతను చనిపోయాడు. వి హావ్ నో మనీ. మా దగ్గర డబ్బు లేదు. వి వర్ లివింగ్ ఇన్ ది అవుట్‌స్కర్ట్స్ ఆఫ్ ది విలేజ్. మేము గ్రామం చివరిలో మేము బ్రతుకుతూ ఉన్నాం. ఇన్ ఎ మారీ క్లే. అక్కడంతా బురదలో ఉంటున్నాం. వి హావ్ నో డ్రెస్ టు చేంజ్. మేము మార్చుకోవడానికి మా దగ్గర వస్త్రాలు లేవు. నాట్ ఈవెన్ ఎ సింగిల్ మనీ. మా దగ్గర ఏ మాత్రము డబ్బు లేదు. టు హావ్ ది నెక్స్ట్ టైం ఫుడ్. ఇంకొక ఆహారాన్ని మేము కొనాలి అంటే మా దగ్గర డబ్బు లేదు. ఆల్ ది విలేజెస్ పీపుల్ ఆర్ అబ్యూజింగ్ us. గ్రామస్తులందరూ కూడా మమ్మల్ని దూషిస్తూ ఉన్నారు. స్కాఫ్ అట్ us. మమ్మల్ని ఆదరించే వారే లేరు. అండ్ చీరింగ్ అట్ us. అందరూ మమ్మల్ని చూసి నవ్వుకుంటున్నారు. బట్ దెన్ అప్పుడు as we are thinking to consume with potassium cyanide they want to kill us. మేము విషము తీసుకొని మేము చచ్చిపోవాలి అని అనుకుంటున్నాం. Suddenly an angel appeared. అకస్మాత్తుగా ఒక దేవదూత ప్రత్యక్షమైంది. ఏంజెల్ సెడ్. ఆ దేవదూత చెప్పింది. నియర్ బై యువర్ ప్లేస్ ఎ ప్రొఫెట్ కేమ్. మీ ఊరి దగ్గర ఒక ప్రవక్త వచ్చాడు. అండ్ ఏంజెల్ మెన్షన్ మై నేమ్. నా పేరు దేవదూత వారికి చెప్పడం జరిగింది. గో టు హిమ్. అతని దగ్గరికి వెళ్ళండి. హి విల్ ప్రే. ఆయన మీ కొరకు ప్రార్థన చేస్తాడు. హి విల్ ప్రే. ఆయన మీ కొరకు ప్రార్థన చేస్తాడు. అండ్ హి విల్ లివ్. అప్పుడు మీరు బ్రతుకుతారు. ఏంజెల్ అగైన్ అగైన్ టోల్డ్. ఈ దేవదూత మాటి మాటికి మాట చెప్పాడు. సో వి డిసైడెడ్ టు కమ్ టు యువర్ మీటింగ్. కనుక మేము నీ మీటింగ్ రావాలని నిర్ణయించుకున్నాము. వెన్ వి కేమ్ టు యువర్ మీటింగ్. మేము ఈ మీటింగ్ వచ్చినప్పుడు బై ద పవర్ ఆఫ్ ది హోలీ స్పిరిట్ యు కాల్డ్ us. పరిశుద్ధాత్ముని శక్తి ద్వారా మీరు మమ్మల్ని పిలిచారు. సర్ ప్లీజ్ ప్రే ఫర్ us. మీరు మా కొరకు ప్రార్థన చేయండి. ఆఫ్టర్ ఐ ప్రేడ్. నేను ప్రార్థన చేసిన తర్వాత ఐ గేవ్ మనీ. నేను డబ్బు వారికి ఇచ్చాను. చప్పల్స్. చెప్పులు కొనుక్కోండి అని చెప్పాను. అండ్ సారీస్ అండ్ ఎవ్రీథింగ్. మరి మీకు కావాల్సిన వస్త్రాలు తీసుకోండి అని చెప్పాను. అండ్ ఐ టోల్డ్ దెం. నేను వారితో చెప్పాను. బీ థౌ లివ్. మీరు బ్రతకండి అని చెప్పాను. బీ థౌ లివ్. మీరు బ్రతకండి, చచ్చిపోవద్దు. సో యు గో బ్యాక్. మీరు తిరిగి వెళ్ళిన వెంటనే యువర్ మామ్ విల్ గెట్ ఎ గవర్నమెంట్ జాబ్. మీ అమ్మకు ప్రభుత్వ ఉద్యోగం వస్తుంది. గో నియర్ బై చర్చ్. మీకు దగ్గరలో ఉన్న చర్చికి వెళ్ళండి అని చెప్పాను. ద పాస్టర్ విల్ టెల్ యు వాట్ యు హావ్ టు డు. పాస్టర్ గారు మీరు ఏమి చేయాలో మీకు చెప్తారు అన్నాను. అండ్ ఎవ్రీథింగ్ విల్ ఓవర్ఫ్లో. అంతా కూడా మీది వర్ధిల్లుతుంది అని చెప్పాను. దే గాన్ బ్యాక్. వారు తిరిగి వెళ్ళారు. దే బిల్ట్ ఎ హౌస్. వారు ఇల్లు కట్టుకున్నారు. అండ్ దే స్టార్టెడ్. వారు చదువుకున్నారు. మామ్ గాట్ ఎ గవర్నమెంట్ జాబ్. తల్లికి ప్రభుత్వ ఉద్యోగం వచ్చింది. అండ్ టుడే దే ఆర్ వెల్ ఆఫ్. ఈ రోజు వారు మంచి స్థితిలో ఉన్నారు. మై డియర్ చిల్డ్రన్. నా ప్రియమైన పిల్లారా. యువర్ ప్రేయర్స్. మీ ప్రార్థనలు. నెవర్ గో ఇన్ వెయిన్. ఎన్నడూ కూడా అవి వ్యర్థము కావు. దీస్ ప్రేయర్స్ బి టేకెన్ టు హెవెన్. ఈ ప్రార్థనలు పరలోకానికి తీసుకెళ్లి. బై ది ఏంజెల్స్. దేవదూతల ద్వారా. అండ్ జీసస్. యేసు. ఆన్సరింగ్ యు. మీకు జవాబిస్తాడు. మైటీ వే. బలమైన రీతి. ఫాదర్ వి థాంక్ యు. తండ్రీనికి స్తోత్రం చెల్లిస్తున్నాము. ఫర్ యువర్ మైటీ పవర్. నీ యొక్క అద్భుతమైన శక్తిని బట్టి. రైజింగ్ జీసస్ క్రైస్ట్. యేసుక్రీస్తు ప్రభువును లేపినందుకు. బట్ నౌ వి హావ్ ఎ హోప్. ఇప్పుడు మాకు నిరీక్షణ కలదు. అండ్ వి థాంక్ యు సో మచ్. మీకు ఎంతో స్తోత్రములు చెల్లిస్తున్నాము. పుట్టింగ్ జీసస్ క్రైస్ట్ హెడ్ ఆఫ్ ద చర్చ్. యేసుక్రీస్తు ప్రభువును సంఘమునకు తలగా నియమించినందుకు. ఆ చర్చ్ హస్ బీన్ ఫౌండెడ్ అండ్ బాట్ బై ద బ్లడ్ ఆఫ్ జీసస్. మా యొక్క సంఘము యేసుక్రీస్తు ప్రభు యొక్క రక్తము ద్వారా కొనబడి ఉంటున్నది. లార్డ్ జీసస్ బ్లెస్ అవర్ నేషన్. ప్రభువైన యేసు మా దేశాన్ని దీవించండి. లార్డ్ రూట్ అవుట్ ఆల్ దిస్ టెర్రరిజం. ప్రభువా యొక్క తీవ్రవాదాన్నంతటిని తీసివేయండి. రూట్ అవుట్ ఆల్ ద గ్యాంగ్ రేప్స్ అండ్ సో ఆన్. నాయన ఈ అత్యాచారాలు జరగడము ఇటువంటి అన్నిటిని కూడా మీరు తీసివేయండి. బ్రింగ్ ఫోర్త్ పీస్ ఇన్ అవర్ కంట్రీ. మా దేశంలో సమాధానాన్ని శాంతిని ఇవ్వండి. బ్లెస్ ఆల్ ద హెడ్స్ ఆఫ్ ద గవర్నమెంట్ డిపార్ట్మెంట్స్. మరి ప్రభుత్వ శాఖల్లో ఉన్న అధిపతులందరినీ దీవించండి. మేక్ అవర్ కంట్రీ. మా దేశాన్ని టు ఫ్రీ ఫ్రమ్ ఆల్కహాల్. అన్నిటి నుండి స్వాతంత్రం కలిగినదిగా ఉండేట్టు చేయండి. ఫ్రీ ఫ్రమ్ ఆల్ సార్ట్స్ ఆఫ్ ఈవిల్ థింగ్స్. ప్రతి చెడు కార్యము నుండి స్వాతంత్రం పొందేట్టుగా చేయండి. మేక్ us to be united and to pray together. అందరూ కలిసి ప్రార్థన చేసేట్టుగా చేయండి. డు మైటీ మిరకల్స్. గొప్ప అద్భుత కార్యాలు జరిగించండి. ఇన్ జీసస్ నేమ్. యేసు నామములో అడుగుచున్నాము తండ్రి. ఆమేన్. ఆమేన్. దేవుని నామానికి స్తోత్రాలండి. మీ అందరికీ నా వందనాలు. మా అక్క, మా బావగారండి సలీము, పుట్టుకతోనే మోగవారండి. చౌటివారు కూడా వినిపించదండి ఆయనకి.
అయితే దేవుడికి కృప ద్వారా వీళ్ళు మా ఇంటికి వచ్చిన్నారు నిన్న, ఇలాగ ప్రార్థన జరుగుతుంది, ఇలా మీటింగ్ ఉంది అని చెప్పినప్పుడు మరి ఇక్కడికి వచ్చారు. వచ్చి మరి మీటింగ్ అంతా పాల్గొన్నారు. ఈయనైతే ఇప్పుడే వచ్చారు, వెళ్ళి ప్రార్థన చేపిస్తాను అయ్యగారితో అని చెప్పి తీసుకొచ్చింది. తీసుకొచ్చినాక ప్రార్థన చేసినాక ఆయన కినబడుతుందని చెప్తున్నారు. దేవునికి స్తోత్రం, దేవునికి మహిమ కలుగును గాక. గత నెల ఫిబ్రవరి మాసంలో నా యొక్క సహోదరి క్యాన్సర్ జబ్బుతో బాధపడుతుండగా డాక్టర్ ఆనంద స్థిరా గారి వద్దకు వచ్చి ప్రార్థన చేయించుకుంటుమి. ఆ తరువాత దేవుడు అద్భుతమైనటువంటి స్వస్థతను మా సహోదరికి దయచేశాడు. ఇప్పుడు క్యాన్సర్ యొక్క ఛాయలే కనిపించడం లేదు. దీప 2011 డాక్టర్ ఆనంద స్థిరా గారి ప్రార్థనా కూడికకు వెళ్ళి నా వివాహం నిమిత్తమై ప్రార్థన చేయమని అడిగాను. ఆయన 2 నెలల్లో వివాహం జరుగుతుందని చెప్పారు. అదేవిధంగా జరిగింది. ఇప్పుడు నాకు బిడ్డల నిమిత్తమై ప్రార్థన చేయమని అడిగాడు. దేవుడు నాకు ఒక బిడ్డను ఇచ్చి దీవించాడు. దేవునికి స్తోత్రం కలుగునుగాక. ప్రిసిల్లా, నేను టీబీ వ్యాధితో రక్తము కక్కుతూ బాధపడుతూ ఉండేదాన్ని. డాక్టర్ ఆనంద స్థిరా గారి మీటింగ్లో హాజరై ఆయనతో ప్రార్థన చేయించుకున్నాను. తక్షణమే దేవుడు నన్ను స్వస్థపరిచారు. ఆసుపత్రికి చెకప్ నిమిత్తం వెళ్ళగా డాక్టర్స్ ఆశ్చర్యపోయి టీబీ యొక్క ఛాయలే లేవు, నీవు మామూలు మనిషివి అని చెప్పడం జరిగింది. దేవునికి స్తోత్రం కలుగునుగాక. మై ఫ్రెండ్స్, బ్రదర్స్ అండ్ సిస్టర్స్, ఐ యామ్ సో గ్లాడ్ ఆన్ సీయింగ్ యువర్ ప్రేయర్ రిక్వెస్ట్ అండ్ ఆల్సో యువర్ ఆఫరింగ్స్. Many of you, especially those whose names can be written below, have sent their contribution for our TV ministry. Such a wonderful deed and act you've done for the sake of God's kingdom. Your name has been written in the book of life. May our Heavenly Father abundantly bless you. According to Genesis chapter 24, verse 1, 27, 28, and Psalm chapter 20, verse 2 to 6, and Psalm 21:2-7 and Philippians chapter 4 verse 19. May our Heavenly Father bless you abundantly so that overflowing blessings may come to your home right now. Still more, pray for us and continue to support us and introduce our whole ministry to your friends. May God bless you and your children. Amen. Amen. ఈ యొక్క పరిచర్య నిమిత్తమై టీవీ కార్యక్రమముల నిమిత్తమై కానుకలు విరాళములు పంపదలిచినటువంటి వారు ఈ యొక్క అకౌంట్కు పంపగలరు. మినిస్ట్రీ ఆఫ్ జీసస్ అకౌంట్ నంబర్ 1048474869. స్విఫ్ట్ కోడ్ SBI NINBB467. బ్యాంక్ అడ్రస్ స్టేట్ బ్యాంక్ ఆఫ్ ఇండియా, 7 మెక్డొనాల్డ్స్ రోడ్, కంటోన్మెంట్, తిరుచిరాపల్లి 620001, తమిళనాడు, ఇండియా. ఒక్కొక్క టీవీ కార్యక్రమమునకు 12,000 రూపాయలు ఖర్చు అవుతుంది. ప్రార్థన అవసరతల కొరకు ఈ నంబర్లు సంప్రదించగలరు. 9994482791. మా యొక్క చిరునామా మినిస్ట్రీ ఆఫ్ జీసస్, పదవ క్రాస్, పడమర ఎక్స్టెన్షన్, తిల్లై నగర్, తిరుచిరాపల్లి, తమిళనాడు. ఫోన్ నంబర్ 04-31-27-65-386.